2006년 8월 17일 오후 6시경 대교건설공사 현장에서 피제자가 강교 하부 도장 작업 후 교각 점검로로 이동하다가 사다리에서 추락 사망. 2006년 3월 8일 15시 30분경 철제 교량 건설 현장에서 피제자가 이동식 크레인에 탑승해 도장 작업을 하던 중 탑승 설비 추락 방지망 설치 시에는 방망이 외부 충격에 충분히 견딜 수 있는 검정품을 사용하고 견고한 곳에 고정을 철저히 합니다. 또한 코피 시에 적정한 공기 상태를 확인한 후 작업을 시작해야 합니다. 작업 중에는 산소 농도를 수시로 측정합니다. 강교 내부 도장 작업을 할 때는 방폭형 전등 및 기계기구를 사용해야 하며 강교 상부에서 코핑 상단 이동 시에는 이동식 사다리의 고정 상태를 꼭 확인해야 합니다. 달대 비계 설치 시 강교와 견고하게 고정되었는지 확인해야 합니다. 이상으로 강교 도장 안전 작업에 대한 설명을 마치겠습니다.